จังหวัดอุบลราชธานีครับ ได้มีการจัดการประชุมใหญ่สามัญประจำปี 2568 สมาคมกำนันผู้ใหญ่บ้านครับ นายณรงค์ เทพเสนา ผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานในพิธีเปิดการประชุมใหญ่สามัญประจำปี 2568 ของสมาคมกำนันผู้ใหญ่บ้านจังหวัดอุบลราชธานี โดยมีว่าที่ร้อยตรีกรกฎ ประเสริฐวงศ์ครับ รองผู้ว่าราชการจังหวัดอุบลราชธานี หัวหน้าส่วนราชการ นายกสมาคมกำนันผู้ใหญ่บ้านจังหวัดอุบลราชธานี กรรมการสมาคม ตลอดจนกำนันผู้ใหญ่บ้านและผู้ที่เกี่ยวข้องจากทั่วทั้งจังหวัด เข้าร่วมการประชุมกันอย่างพร้อมเพรียงครับ โอกาสนี้ครับ ผู้ว่าราชการจังหวัดอุบลราชธานีก็ได้กล่าวแสดงความยินดีและก็ชื่นชม ผลการดำเนินงานของสมาคมกำนันผู้ใหญ่บ้านจังหวัดอุบลราชธานี ที่สามารถขับเคลื่อนครับภารกิจและก็กิจกรรมต่างๆ จนประสบผลสำเร็จเป็นรูปธรรมในรอบปีที่ผ่านมา สอดคล้องตามวัตถุประสงค์ของสมาคม ที่ได้กำหนดไว้ในหลายประเด็น อย่างเช่น การส่งเสริมสวัสดิการของสมาชิก การยกระดับสถานะและความเข้มแข็งของสมาคม ให้เป็นที่พึ่งของสมาชิก รวมถึงการส่งเสริมการปฏิบัติหน้าที่ของกำนันผู้ใหญ่บ้าน ให้มีประสิทธิภาพหลายยิ่งขึ้น ซึ่งกำนันผู้ใหญ่บ้านครับ ถือเป็นกำลังสำคัญของกรมการปกครองและกระทรวงมหาดไทย โดยมีอำนาจหน้าที่ตามกฎหมายที่เกี่ยวข้อง มีเป้าหมายสำคัญตามนโยบายของกระทรวงมหาดไทยก็คือ บำบัดทุกข์ บำรุงสุข เพื่อให้ประชาชนในพื้นที่ได้รับประโยชน์และก็มีคุณภาพชีวิตที่ดีขึ้นนั่นเองครับ